디디 시원하고 좋다. 엄마 사랑해. 디디 사랑해. 아무리 사랑해도 이쪽 손은 잡으면 안 되고 이쪽 손은 잡아도 돼? 이렇게 잡을 건데? 어떡할래 이제? 그르륵 소리가 나. 이쪽 손은 안 돼. 우리 디디 배 우르륵 해줄까? 우르륵? 우르륵? 디디 우르륵? 너는 왜 그래 고양이가? 왜? 디디가 그릇거리고 있으니까 먹을 게 나을 것 같아? 우리 멍멍이가 이사한 지 대략 열흘 정도가 흐른 것 같습니다. 고양이들은 모두 다 적응을 대체로 이제 못 맞춘 고양이 도도, 나나를 제외하고는 대체로 적응을 마쳤고, 그리고 변화가 찾아왔어요. 디디 장군이 핥아준다. 한 번만. 엄마가 던진 공 갖고 놀아야지. 이 신난다. 작지만 신나. 수의사 선생님 말로는 환경이 바뀌면 서열이나 관계에도 변화가 먹지 마. 환경의 변화는 관계나 서열에도 영향을 미친다고 하더라고요. 원래도 이제 도도랑 나나는 좀 서열이 낮은 편에 속했었는데, 장군이가 오고 나서 도도랑 나나보다 낮은 서열? 아무래도 나이가 많고 몸이 아프다 보니까 체력적으로 조금 기운이 없어서 낮은 서열에 있었는데, 이사하고 나서 장군이가 도도와 동등하거나 약간 높은 서열로 올라오고 말았습니다. 그래서 지금 이제 저희 11 있는데 장군이가 서열 9위쯤 되는 것 같아요. 어떻게 알 수 있냐면, 고양이들은 자기랑 서열이 비슷한, 체급이 비슷한 고양이들이랑 사냥놀이를 하는 걸 즐기거든요. 보통은 그래요. 그래서 디디가 루루나 라라나 나나나 추추 같은 작은 고양이를 사냥하진 않습니다. 근데 장군이가 도도를 사냥하기 시작했어요. 이런 본인 생각에는 우리는 동등하거나 혹은 내가 너보다 좀 위인 것 같아라는 의사를 표현을 한 거고, 도도는 거기에 맞춰서 사냥감이 되어서 도망가더라고요. 이런, 우리 도도 어떡해. 그리고 또 찾아온 놀라운 변화. 토토가 티티를 형님으로 모시기 시작했습니다. 두려운 일이 있을 때 티티의 둥지에 찾아가, 누나 저를 보살펴 주십시오. 지금 밖은 너무나 무서운 일들로 가득합니다. 근데 이 와중에 루루 형님이 저를 돌봐주지 않으니 이제 저를 좀 돌봐주시면 감사하겠습니다. 그러는데 티티가 받아줍니다. 티티 괜찮아? 여기 걔 뚱땡이. 너 왜 모르는 사람처럼 그러고 있어? 그리고 라라랑 루루가 원래는 같이 자는 사이가 아니거든요. 근데 최근 라라와 루루가 같이 자는 사이로 발전했어요. 이사하면서 새로 산 의자가 있는데 루루가 그 의자를 너무너무 사랑하게 되었어요. 근데 라라가 그 의자를 똑같이 사랑하게 되었습니다. 그래서 루루와 라라가 나란히 잠자는 사이가 되었어요. 우리 집의 서열 지도는 계속해서 바뀌고 있습니다. 얼마 전에는 얼마나 놀라운 장면을 봤냐면, 모모가 디디한테 반항하면서 발길질을 하더라고요. 아마 제가 없을 때 한번 심하게 뭉개지지 않을까, 울면서 도망치게 될 거라고 생각은 듭니다. 그리고
제 생각인데 모모가 생각하기에 자기는 장군이보다 서열이 낮은 것 같습니다. 모모가 장군이를 형님으로 모시면서 안녕하십니까 형님? 와이즈 장군, 저를 돌봐주십시오. 저는 마스터 모모거든요. 마스터 모모의 그 스승님인 현명한 장군, 뭐 이런 느낌이 약간 살짝 있어서 왜인진 모르겠지만 둘이 나란히 있는 장면을 요즘 자주 목격하고 있습니다. 아, 그렇게 따지면 서열이 나나, 도도, 모모 그 위에 장군이? 그 다음에 루루와 장군이는 동등한 사이인 것 같아서 그 다음에 루루 서열 엄청 상승했네. 신분 상승 그 자체. 잠깐만, 토토 어딨어? 토토 약간 토토가 장군이보다 아래인 것 같아서 그러면 나나, 도도, 토토, 모모, 장군이? 대박. 9위가 아니야. 그 다음에 루루, 코코, 라라, 디디티티인가? 지각 변동 대박. 자꾸 진짜 손만. 그만 하라고. 너 공기청정기 진짜. 공기청정기가 불쌍하지도 않아? 동준이? 디디는 그런 거 모른다. 또 껐지? 너 이거 킨다. 깜짝 놀라지 마. 디디 시원하고 좋다. 이사한 지 얼마 되지도 않았는데 귀여운 아기 고양이가 여기에다가 하지만 이제 걱정 없어요. 이번에 이사하면서 지난 2번의 이사를 경험 삼아 카페트를 바꿨기 때문입니다. 그동안 카페트를 바닥에 깔고 생활을 했더니 많은 분들이 카페트 관리 어떡하냐 이렇게 물어보시기도 하고 카페트 어디 거예요? 뭐 이렇게 얘기도 주시고 그랬는데 한 번도 카페트를 추천을 했던 적이 없어요. 왜냐면 층간소음을 방지를 하거나 루루의 관절을 보호하거나 이러기에는 좀 저는 약간 부족하다고 느꼈었는데 이번에 이사하면서 롤 카페트만큼이나 두툼한 카페트를 발견을 했습니다. 사실 애들이 어렸을 때는 괜찮았는데 요즘 제가 일이 너무 바빠져서 토했을 때 바로바로 치우기가 좀 어렵더라고요. 2-3시간만 있어도 토한 게 완전히 달라붙어가지고 하지 마. 거기를 왜 긁어? 엄마 이거 달라붙어서 조금 더러운 채로 남겨져 있을 때가 많았습니다. 하지만 이곳은 놀랍게도 한 장 한 장 끼울 수 있죠. 완벽해. 더러웠던 카페트가 깔끔! 만세. 이 카페트 회사가 망하지 않았으면 좋겠어요. 코코야, 엄마가 코코 사랑해요. 발도 깎을까 우리 애기? 코코. 이사하고 나서 생긴 변화 중에 하나가 코코가 애교가 늘어서 라라나 나나가 디디한테 하는 걸 저한테 하게 되었습니다. 대단한데? 귀여워. 야미 먹자. 제가 좀 덜 고픈 것 같은데. 고양이, 얌얌이, 맛있어. 샤샤씨, 얌얌이, 맛있는 얌얌이. 너 엄마가 그것 좀 그만 끄라고 제발. 디디네 공기청정기가 너무 좋다. 네? 갑시다. 여러분 갑시다. 이리 오세요. 얌얌이 맛있어. 우랑이 우랑 이리 와. 가자. 이쪽으로 오세요. 우랑 이리 와. 응?
여기 잠깐. 요즘 들어 새로 생긴 변화는 장군이가 의미 없이 루루 운동하는데 같이 따라다닌다는 것이죠. 넌 왜 왔어? 가자. 루루 가자. 냠냠 가자. 냠냠냠냠냠냠. 야미 가자. 야미 가자. 야미 가자. 오. 그만하라고 제발. 이쪽. 디디 아니야. 뭘 하면서 와. 이쪽. 자, 둥둥이 엄마 줄게요. 코코 다 먹었어? 잠깐만 기다려. 엄마 다이어트를 하기 위해서 힘을 내볼게. 이게 더 먹고 싶다.